淘淘喜欢牛羊娃的烤肉，烤好了自己我就拿来哄女朋友。女朋友烤肉着，你决定跟她分手吗？呢？听消息入肚，搞活淘淘非常难受呀。他的爱人离开了，不想再吃烤肉了。他们对峙的那个谎言，你变成意大利面了。你爱上花生牛排，放弃我这个烤肉了。你说过只爱烧烤，你是黄面，我是烤肉，我是你的烤肉啊，你是我的黄面啊，我们做个反对呀，你怎么就放弃了？我是你的烤肉啊，每天有着吃的呢，你是我的黄面啊，可你还是跑掉了。Yürü kork bu ya, bağrım ni kank bu ya, kalbim ni renk bu ya, kalbinizde taş bu ya, göz beş yer küçük bu ya, beni de kesili bu ya, alınızda çok bu ya, ortadınız mı beni? Ben kara buldum işimde, sen senin başta kurtardın mı? En bolu benim simbollar, çıraylık ösek bulmamda.不行吗？我的女朋友跟别人偷了今天，我的心情差距到现在，知道了吗？哇哦，马嘎啦的，烤肉味上黄面来，我是你的烤肉啊，你是我的黄面啊，我们做个反对呀。放弃了，我是你的烤肉啊，每天有着吃的呢，你是我的黄面啊，可你还是跑掉了。